วันนี้นะคะทุกคน สาวอุดรสิพามาหมกปลาแซลมอนนะคะ หมกหม้อนะคะทุกคน อันนี้เป็นส่วนเศษท้องเศษกระดูกปลานะคะ หมกใส่หัวปลีนะคะ แล้วก็ต้นหอม ตะไคร้นะคะ อีหยังอีกล่ะ โอ้ หลายอย่าง เครื่องหมกหั่นล่ะค่ะ สาวอุดรจำบ่ได้ นี่หอมหอมค่ะทุกคน เดี๋ยวเฮาหมกแล้วเฮาสิไปกินกับข้าวเหนียวแซ่บๆนะคะ โอเคค่ะ ว้าว สุกแล้วค่ะทุกคน เป็นยังไง เป็นตาแซ่บบ่ หอมหวยหวย ข้าวเหนียวฮ้อนๆนะจ๊ะ สวัสดีค่ะทุกคนค่ะ เจอแล้วค่ะ สาวอุดรคนไกลบ้านค่ะ มื้อนี้มาตามสัญญานะคะ พ่นแล้ว มันก็บอก เดี๋ยว ควรอยู่เด้อ หมกนะคะ หมกแซลมอน น้ำมันสิขวมแล้วเนี่ย พูดนะ หมกแซลมอน ใส่หัวปลีนะคะ ใส่หอม หอมหวยหวย เห็นควันมันบ่พูดนะ สาวอุดรเฮ็ดแล้ว สาวอุดรไปอาบน้ำมานะคะ อาบน้ำแล้วก็มาแบบหน้าสดเลยนะคะ ทาครีมบ่ได้กันแดด แล้วก็กินข้าวแล้วก็สิไปแปรงฟันนะคะ บ่อาบอีกเด้นี่ ทาครีมบำรุงมาเรียบร้อยแล้วนะคะ แบบว่าสิไปนอนเลย อาบน้ำเรียบร้อย ตอนนี้ก็เป็นเวลา 5 โมงหรือ 6 โมงนี่แหละ อันนี้แหนมนะคะทุกคน แหนมเวียดนามนะคะ แหนมจั่ว เอิ้นถืกบ่ถืกก็ว่า สาวอุดรซื้อมา สั่งกับหมู่ หมู่คนเวียดนาม แม่เขาเฮ็ด แม่เขาอยู่บ้านนะคะ เฮาแบบว่าซ่อยสนับสนุนเขานะคะ คล้ายๆว่าเพิ่นอยู่บ้านเพิ่นเลี้ยงหลาน เพิ่นบ่มีงาน เฮากะสนับสนุนในการอุดหนุนนะคะทุกคน แท่งละ 10 เหรียญ ตอนนี้แท่งละ 10 เหรียญนี่ก็ประมาณ สาวอุดรสั่งไป 50 เหรียญนะคะ ค่าเงินก็ประมาณ 33 ตอนนี้เงินลงนะคะ มา แหนมจั่ว บ่รู้ว่าหนูเอิ้นถืกบ่ แหนมหมูบ้านเฮาหั่นล่ะ แต่ว่าหนูบอกเขาบ่ต้องใส่พริกไทยเด้อ สาวอุดรบ่มักกินพริกไทย หนูบ่มักกินพริกไทย น่ะ ผัก เฮ้ย ยำถืกพริกไทยไหม บักถั่ว ผักกะโปะเก่ามันขึ้นนี่ล่ะ มันๆ มันสิมีกั้งเด้อ บางอันมีกั้งไหม ใส่หอมนะคะ ใส่ข้าวเบือ มัน ชอบ อันนี้เป็นส่วนท้องนะคะ ท้องปลาแซลมอน มัน งาม ข้าวเหนียวนะคะ ตอนนี้ ต้องส่องเบิ่งก้างนำเด้อ ลูกโดด ยังอายห่วยๆ อยู่เลย มันลูกโดดมาจากหลังบ้าน สุกี้ฮ้องไห้เด้ ยามแม่มีข้าวเหนียวนี่ ไห้เลยสุกี้ อันนี้ก้างมั้ง ลูกโดดอีกลูกค่ะ มันๆ เนี่ย แซ่บๆ ข้าวเหนียวฮ้อนๆ น้ำมัน หัวปลีหมกใส่ไตไก่ก็แซ่บเลยนะคะ เครื่องในไก่ ฮ้อนไหม ว่าซื้อ มื้อนี้เมื่อย ซบก่อน ไปขับรถเล่นกับไอ้เสือ ตอนขับรถกลับมา บ้านในหมู่บ้าน อยู่อีกซอยหนึ่ง เขาเจ้าน่าจะถืกแบบว่า โดนแบงก์ยึดธนาคารเนี่ยก็บ่รู้ เขาเจ้าขนของแบบ เขาเจ้าจ้างบริษัทจ้างพนักงานมา อาจจะเป็นแบงก์อีหยัง แบบเจ้าของบ้านบ่อยู่แล้วแบบหนีไปแล้วจังซี้นะ ขนของมาเต็มเลย แล้วเขาเจ้าก็ไปให้คน เอาฟรี เอาถือกระจอย ขนนำเขาอะ เขาขน พนักงานขนออกมาถิ่มหน้าบ้าน อันนี้ก็ไปขนนำเขา ตากแดด สาวอุดรก็ไปซอยเขาขน เมื่อยว่าซั่น ส่วนมาก ได้เป็นพวกอัน หนังสือ วิดีโอเกมอิหยังซี้นะ ไอ้ตือลาวขายของมือสอง แล้วก็ไปขนนำเขา แบบพวกเฟอร์นิเจอร์จังซี้ แบบ ยังดีๆ เขาเจ้าก็ขนทิ้งสิเนาะ แต่เสียดายแฮง มันหลาย อันนี้เป็นส่วนกระดูกนะคะ กระดูกเฮาก็ตักกิน แต่เนื้อ กระดูกปลา ก้างปลา ฮ้อน เนาะ แซ่บแฮง อุ่นได้กินอีกหลายมื้อเลยเนี่ย แล้วสิแบ่งข้าวเหนียวให้ลูกกินนะ สุกี้นะคะทุกคน นะ งับ ไหนชาบูไปใส่ ชาบูมาแม่ ชาบู ครับ มาแล้วปุ่นนะ พ่อเบิ่งโทรทัศน์ พ่อก็กินข้าวอยู่พุ่นนะพ่อ อ่ะ ชาบูอ่ะ นี่ชาบูนะคะทุกคน ชาบู เกาจนปากแดงหมด ยาก็กิน เกาก็เกา จักแพ้อีหยัง สุกี้นี่ อ่ะ อย่ากัดมือแม่เด้อ สุกี้นี่กินแบบ ถ้าเอิ้นบ้านเฮาก็ส่วนลวดนะคะ แต่ว่าชาบูนี่กินแบบว่า คุณหนูแฮงเด้ชาบู แบบเงิม เอาชาบูอะ โน สุกี้ โน เอา กินซ่าบ่ทันสุกี้ สุกี้นี่กัดฮอดมือแม่พุ่นล่ะ กินบ่ทันใจนะคะ งับ เพิ่นว่า โอเคค่ะทุกคน สาวอุดรลาไปล่ะ อิ่มล่ะ บ่ อันนี้มันมันแฮงเด้ สิบอกว่าแซ่บ แต่ว่ากินได้บ่หลายนะคะ มันเลี่ยน มันน้ำมันมันหลายแหม แต่ว่าต้องกินกับข้าวเหนียวนี่ล่ะ แล้วต้องหาไอ้แจ่วปลาแดกมาจ้ำกินกับไปพร้อม แล้วก็ต้องกินฮ้อนๆ นะคะ ถ้ากินบ่ฮ้อนมันสิบ่แซ่บ แล้วมันก็มันแฮงนะคะ แต่ว่าแซ่บ เอาไว้หมก เอาไว้กินมื้อหน้า มื้อนี้อิ่มแล้วนะคะ ลาไปก่อนค่ะทุกคน เจอกันคลิปหน้า ขอบคุณเหมือนเดิมค่ะ